ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม ขาดแล้วลูก น้องก้อยจากเฟซบุ๊กเลย นอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิต ค่ำนี้แลงนี้ครูบาอาจารย์เจ้าของรายก๋านติดภาระธุระนะ ศรัทธาญาติโยมบ่สามารถจะจัดรายก๋านได้ แจ้งตังช่างเทคนิคเจ้าหน้าตี้สถานีได้แจ้งมาตี้อาตมาภาพ หื้อได้เข้ารายก๋านแตน แต่ว่าขณะตี้เปิ้นแจ้งมานั้นก็อยู่บนรถอยู่ ศรัทธาญาติโยม ก็ได้เดินทางมาเถิงเมื่อสักครู่นี้เนาะ ก็ได้เข้ามาเตรียมตั๋วเข้ามาในรายก๋าน ก็เวลาก็ล่วงไปประมาณ 30 นาที ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมเนาะ รอคอยรายก๋านธรรมะเนาะ ฟังเพลงไปหลายเพลง หลายคนก็บอก บ่เป๋นหยัง ต้านอาจ๋ารย์ฟังเพลงก็ม่วนอยู่ ถ้าอย่างอั้นก็ดีไปเนาะ บางคน โอ้ เปิดมาเป๋นเพลงเหียแล้วปิดไปเหียก็เสียดาย เสียโอกาสไปเลย ศรัทธาป้อแม่ปี้น้องเฒ่าแก่ตังหลาย ช่วงนี้เป๋นหน้าบุญหน้ากุศลเนาะ เป๋นฤดูก๋าลตี้เฮาตังหลาย ศรัทธาญาติโยมตังหลาย มีกิ๋นมีตาน มีก๋านมีงานกับวัดกับวาต่างๆ มากมาย โดยเฉพาะเรื่องราวของข้าวสลากนะ สลากพัดนะ สลากพัด ซึ่งก็มีเกือบจะทุกบ้านทุกเมืองอะเนาะ ศรัทธาเหย โดยเฉพาะตางภาคเหนือของเฮา อย่างวันนี้นี่ก็มีหลายวัดตี้อาตมาฮับทราบว่าเปิ้นกิ๋นข้าวสลาก มีก๋านตานก๋วยสลากเหมือนกั๋นนะ วัดนึ่งก็คือวัดทุ่งโป่ง ต๋ำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง วัดบ้านเกิดของอาตมา ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์สงวน สุปภาโส ตี้ปรึกษาสมภารเจ้าอาวาสวัดทุ่งโป่งเนาะ แล้วต้านอาจ๋ารย์ประสิทธิ์นะ วัดทุ่งโป่งได้นิมนต์มาพร้อมกับศรัทธาญาติโยมผู้นำ ได้นิมนต์มาไปร่วมงานสลากพัดตี้วัดทุ่งโป่ง ก็เลยว่า โอ้ เป๋นวัดบ้านเกิด ถ้าบ่ไปเน่อ ก็กั๋วเปิ้นจะตำหนิเอาได้ว่าลืม เป๋นคนลืมตั๋ว เป๋นงัวลืมตี๋นนะ ลืมถิ่นเกิดบ้านเกิดเมืองนอนไปสนุกสนาน อยู่ตังในฮั้วในเวียง บ่ใค่ไปบ้านไปจอง ก็เลยตัดสินใจ๋ปิ๊กไปนะ ศรัทธาไปร่วมบุญร่วมกุศล เอาต้นผ้าป่าไปตานเปิ้น ก็เอาต้นผ้าป่าไป ศรัทธาญาติโยมร่วมไห้ร่วมฮอมกั๋น ระหว่างตางเนาะ ก็เดินตางไปเถิง ได้ปัจจัยอยู่ 4,000 ได้ไปร่วมบุญกับเปิ้นเนาะ อนุโมทนาบุญตวยกั๋นเอาเนาะ ศรัทธา เอาละ ปบปะกั๋นวันนี้ ก็มาแตนครูบาอาจ๋ารย์ เถิงจะเป๋นมวยแตนก็ตี๋จริงเยียะจริงเนาะ จัดรายก๋านจริงนะ วันนี้ศรัทธาญาติโยมก็อยากจะอู้เถิงเรื่องของมนุษย์คนเฮานะ ความเปลี่ยนแปลงของมนุษย์คนเฮานี้ มักจะมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา โดยเฉพาะเมื่อได้สิ่งนั้นต๋ามความปรารถนา ต๋ามความต้องก๋านแล้วนะ เปิ้นบอกว่าต๋อนหิวนี่ก็อยากกิ๋น พอกิ๋นแล้วก็เสียดายสตางค์ก็มีเนาะ ศรัทธา เอายกตั๋วอย่างง่ายๆ เนาะ ตี้ได้ยินเพลงกำเมืองเปิ้นจั่งฮ้องกั๋น ฮ้องกั๋นเป๋นก๋านประชดประชันสังคมปัจจุบันนี้ หลายๆ คนฟังเพลงนี้แล้วก็ใค่หัวนะ ศรัทธา โดยเฉพาะคนตี้มีลูกมีผัวแล้ว มีผัวมีเมียแล้วนี่นะ ป้อจายก็ใค่หัว แม่ญิงก็ใค่หัว แล้วว่าแต๊น่ะเนาะ อี้นะ ศรัทธา จะมีกำว่าแต๊น่ะเนาะ ต่อท้ายมา มีเพลงเพลงนึ่งนะ เป๋นเพลงกำเมืองตี้บอกว่า โอ้ ต๋อนจีบกั๋นใหม่ๆ นี่ น้องจะไปไหน อี้ล่ะ น้องจะไปไหน อ้ายจะไปส่ง โอ้ น้องไปบ้านอี่แม่นี่บ่ดาย อ้ายบ่ต้องไปส่งอะ บ่ใจ้ก๋าย อี้ล่ะ บ่ใจ้หาก๋ายหยัง อี้นะ โอ้ บ่ได้ บ่ได้ เดี๋ยวแฟนอ้ายจะดำ เดี๋ยวเมียอ้ายจะดำ บ่ได้ บ่ได้ ไปส่งเปิ้นใก้น้อยเดียว ไปส่งซะดา อยู่กั๋นไปอยู่กั๋นมาเมินนานเข้ามา เอาละศรัทธา อันอ้ายไปส่งน้องกำ เอานั้นไปส่งหื้อแม่ เอานี้ไปส่งหื้อแม่ เปิ้นไปต้งไปนามันไก๋นะ น้องเดินไปบ่ไหว โอ้ ก็ยังบ่เตียวไปคนเดียว หาบ่ว่างนะ จากก๋านตี้บ่าก่อนนี้กั๋วเมียดำ บ่าเดี่ยวชักจะบ่กั๋วเมียดำแล้วเนาะ อดบ่ได้ เมียก็ตึงขยันขยอไปส่ง ตึงโขดตึงเกลียด ไปส่ง โอ้ ซ้ำหมาเห่าแหม หมาเห่าเมีย เมื่อก่อนหมาเห่านี่ไล่เตะหมา ด่าหมา พอหมาเห่าเมีย อยู่ตวยกั๋นเมินนานแล้ว ด่าเมียนะ มันหันผีนะ ก็มันเห่า หลายคนก็ใค่หัวนะ ศรัทธาฟังเพลงนี้แล้ว ตี้ใค่หัวก็คือว่ามันเป๋นเรื่องจริง มันเป๋นเรื่องจริงของหลายคน หลายครอบครัว ตี้มีปัญหาอย่างอี้ ต๋อนอยู่ตวยกั๋นใหม่ๆ เข้าใหม่ประมาณนี้ อันใดก็ดีไปหมดนะ อันนั้นก็ดี แม่เนื้อทอง แม่เนื้อหอม อะหยังก็ดีไปหมด กับข้าวบ่ลำก็ว่าลำ โต้ ลำตี้สุดอะ อร่อยตี้สุดอะนะ อยู่ตวยกั๋นเมินเข้าเมินเข้า บ่เผ็ดก็เก็ม บ่เก็มก็จ๋างเนี่ย ศรัทธา หาเรื่องหาราวมาว่ามากล่าวกั๋นตลอด ก็ทำหื้อครอบครัวตี้น่าจะอยู่ตวยกั๋นอย่างมีความสุข มีความร่มเย็น ก็เกิดความฮ้อน เอาไหม้ขึ้นมา อยู่ตวยกั๋นไปตันมาเนาะ มีลูกมีเต้า มีลูกเต้าเข้าปั้นตวยกั๋น วาดฝันตวย อยากหื้อลูกเป๋นอย่างอั้นอย่างอี้ พออยู่ตวยกั๋นไปเป๋นครอบเป๋นครัว ชักจะเบื่อหน่ายก้ายแก๊น ผู้เป๋นภรรยา ผู้เป๋นสามี หันคนอื่นดีกว่า หันผัวคนอื่นดีกว่า หันเมียคนอื่นดีกว่า ศรัทธา มีเรื่องทะเลาะเบาะแว้งกั๋น อยาก ยังบ่ทำตั๋วเหมือนอันเมียบ่านั้นพ่อง อันนี้ก็กิ๋นเหล้าวันค่ำวันค่ำ โต้ พอผัวอี่น้องนั้นเนี่ย เปิ้นทำก๋านทำงานบ่กิ๋นเหล้าเมายาเนี่ย ชักจะมีปัญหาระหองระแหงกั๋น ศรัทธา แล้วสิ่งตี้สำคัญก็คือมีลูกมีเต้าตวยกั๋นแล้ว ลูกเต้าได้มาหันความขัดแย้งของป้อของแม่ ป้อแม่แทนตี้จะมีปิยวาจาอู้กั๋นโดยถ้อยกำอันม่วนหู อันนี้ป้อแม่ทะเลาะเบาะแว้งกั๋น ลูกก็บ่ม่วนบ่นั้น บางคนเป๋นปมด้อยไปในตั๋ว ป้อแม่ตบตี๋กั๋นหื้อลูกได้หัน ลูกก็ก๋ายเป๋นคนตี้ก้าวร้าว ไปโฮงเฮียนไปตี๋เปื้อน ไปตบเปื้อน ไปรังแกเปื้อน บ่หันเป๋นความผิด เพราะว่าตี้บ้านก็หันคนเยียะหื้อผ่อคือป้อคือแม่ เอาไปเอามาป้อแม่กิ๋นเหล้าเมายา ต่างคนต่างกิ๋น ศรัทธา บ่หันว่าเรื่องนี้เป๋นเรื่องตี้สาระสำคัญ หรือว่าเป๋นอันตรายแต่ประก๋านใด บางคนเถิงกับใจ๊ลูกใจ๊เต้าไปซื้อเหล้าซื้อยามากิ๋น กิ๋นแล้วก็นันตี๋กั๋น ตบกั๋น ตี๋กั๋น มีความขัดแย้ง มีความแตกแยกขึ้นในครอบครัว บางครอบครัวก็หวานอมขมกลืนอยู่ตวยกั๋นอย่างนั้นนะ ศรัทธา บางครอบครัวก็เลิกกั๋น เลิกลากั๋นไป ผัวไปมีเมียใหม่ เมียไปมีผัวใหม่ เอาละกำนี้ ลูกจะอยู่ตรงไหน อยู่ตวยป้อก็บ่ได้ อยู่ตวยแม่ก็บ่ม่วน เอาไปเอามาก๋ายเป๋นเด็กเร่ร่อนพเนจรไป ก๋ายเป๋นคนบ่มีครอบครัวไปก็มี คนบ่มีครอบครัวไปอยู่ในสังคม ก็ก๋ายเป๋นต้องไปเข้ากับสังคม ก็เข้ากับหมู่ตี้เขาไปทำอาชีพ ประกอบอาชีพตี้บ่สุจริต ติดหยูกติดยาไปก็มีนักมีหลาย ศรัทธา บางคนบ่เถิงขนาดนั้น แต่ว่าอยู่กับป้อกับแม่บ่มีความสุข ป้อแม่ผิดกั๋น เถียงกั๋น บุบกั๋น ด่ากั๋น ตี๋กั๋น ลูกเต้าก็บ่ม่วน ก็ไปเอาสิ่งเสพติดมาเป๋นตี้พึ่ง เอาเปื้อนตี้บ่ดีบ่ดักมาเป๋นตี้พึ่ง ถ้าไปปบกับเปื้อนตี้บ่ดี มีความก้าวร้าว มีความไปทำอะหยังตี้บ่ดีขึ้น ก็เกิดปัญหาขึ้นมาแหม ไหนจะปัญหาลูก ไหนจะปัญหาป้อ ไหนจะปัญหาแม่ บางคนครอบครัวนึ่ง ศรัทธา สร้างครอบครัวมา บ่ตันเถิงฝั่งฝัน ฝันสักกำ มีลูก คนสองคน เลี้ยงลูกบ่ได้ ลูกก๋ายเป๋นภาระของสังคม ก๋ายเป๋นลูกตี้ติดยุกติดยา เปิ้นเรียกว่าขยะสังคมไปก่อนักก่อหลาย เริ่มต้นจากก๋านตี้ครอบครัว คนในครอบครัวบ่เข้าใจ๋ซึ่งกั๋นและกั๋น บางคนนั้นเถิงกับว่า โอ้ บุบตี๋ ผู้เป๋นภรรยา บางคนนี้เถิงกับตี้ เอาคนอื่น มาทำร้ายผู้เป๋นสามีก็มีศรัทธา ได้ยินข่าวกั๋นอยู่เป๋นประจ๋ำเรื่องของโลกีย์ เรื่องของตางโลกนี้ บางคนมีแฟนซ้อนกั๋นเป๋นสามสี่คน มีความหลงหลง มีความก๋ำหนัด มีราคะจัด มีสามีตวยกั๋นกำนึ่งเป๋น10 คน สับรางได้อย่างใดก็บ่ฮู้กับเขา เอาไปเอามาก๋ายเป๋นปัญหาสังคม หึงหวงกั๋นขึ้นมาฆ่ากั๋น ลอบฆ่ากั๋น ตี้อย่างมีข่าว มีข่าวไปศรัทธา อันนี้คือปัญหาสังคมในยุคสมัยปัจจุบันนี้ ยุคสมัยตี้เทคโนโลยีมันเจริญ คนทำชั่วง่ายศรัทธา โขดเกลียดกั๋น โขดเกลียดสามี โขดเกลียดภรรยา ไปอู้จ๋ากับเปื้อนกับฝูงตี้อยู่ในเฟซ ตี้อยู่ในไลน์ อู้ไปอู้มามีคนอู้ดีตวยน้อย มีเปื้อนมีฝูงในไลน์ อาจจะเป๋นเปื้อนกั๋นมาก่อนมาเก่า เป๋นเปื้อนของเปื้อน เป๋นคนฮู้จัก ทักทายกั๋นไปมา เอาละศรัทธาญาติโยม สื่อสารติดต่อกั๋น อู้จ๋ากั๋น โอ้ บ่ม่วนนะ ครอบครัวบ่มีความสุข มีทะเลาะเบาะแว้งกั๋นเรื่องนั้นเรื่องนี้เป๋นประจ๋ำ เนี่ย เอาละศรัทธา มีใจ๋แบ่งปั๋น คนนั้นก็มาเป๋นตี้ปรึกษาหื้อ โอ้ เรื่องนี้จะต้องอย่างอั้น จะต้องอย่างอี้ แสดงว่าเขาบ่ดีกับคุณ เขาบ่มีความจริงใจ๋กับคุณแล้ว แน่ มาตวยกั๋นบ่ ฮักกั๋นบ่ เอาไปเอามาศรัทธา เฟซไลน์นี่ก็จัดหลายจัดสำคัญนะ เป๋นตั๋วตี้ทำหื้อคนบ่าเดี่ยวนี้นอกจิตนอกใจ๋กั๋นง่าย คนในสมัยก่อนนี้ยากนะศรัทธา กว่าจะเจอจะปบจะปะกั๋น ถ้าบ่ทำก๋านทำงานตวยกั๋น บ้านบ่อยู่ใก้กั๋น ก็บ่ค่อยได้ปบได้ปะกั๋น บ่าเดี่ยวนี้อยู่ตี้ไหนบ่ฮู้นะ เครียดนะ เครียดกับครอบครัว เครียดกับสามี เครียดกับภรรยา ไปเอาเปื้อนในเฟซในไลน์มาเป๋นเปื้อน มาเป๋นตี้ปรึกษา เอาไปเอามาก็นอกจิตนอกใจ๋ แบ่งปั๋นหัวใจ๋ไปหื้อคนอื่น ดีบ่ดีก็แบ่งตั๋วไปหื้อคนอื่น กึ๊ดว่าสามี กึ๊ดว่าภรรยา บ่ฮู้ แต่ศรัทธาจ๊างต๋ายตึงตั๋ว เอาใบบัวมาปิด เปิ้นว่าปิดอย่างใดก็บ่มิด สุดท้ายมันก็ต้องฮู้ เรื่องมันก็จะต้องแดง ก๋ายเป๋นเรื่องราวของรักสามเศร้านะ มีข่าว มีข่าวหื้อเฮาได้ยินได้ฟังอยู่เสมอ เกิดจากเรื่องอะหยังศรัทธา ก็เกิดจากเรื่องของโลกีย์วิสัยของมนุษย์เฮา มนุษย์ตี้มี บ่มีความเที่ยงแท้แน่นอน บ่มีความมั่นคงในอารมณ์ เป๋นคนตี้ มีความอ่อนไหวตางอารมณ์นะ เป๋นคนตี้ฮักบ่จริงศรัทธา เป๋นคนตี้บ่จริงจังต่อตนเอง ต่อผู้อื่น ต่อคนตี้เฮาฮัก ต๋อนเริ่มต้นกั๋นนี่อย่างหวานนะ น้ำต้มผักก็ว่าหวาน อะหยังบ่ดีก็ว่าดีไปหมด แต่ว่าเมื่อความฮักจืดจาง รสหวานมันหายไปแล้วก็มองว่า หาช่องทางจะไปหารสหวาน ลิ้มรสหวานจากตี้อื่น เนี่ย อย่างตี้เปิ้นบอกว่า มีงัวตั๋วนึ่งเนาะ กิ๋นหญ้าอยู่ในสวนของตั๋วเก่า ผ่อไปผ่อมา หญ้าตี้ตั๋วเก่า หญ้าตี้สวนของอันคนอื่นอยู่ข้างๆ นี่มันเขียวขจีกว่า ผ่อหญ้าของตั๋วเก่ามันบ่ลำ บ่กิ๋นเต้า มันแห้ง มันบ่เขียวเหมือนหญ้าตังหลายปุ้น กระโดดข้ามไปกิ๋นหญ้าตังหลายปุ้น โอ้ พอกระโดดไปกิ๋นหญ้าตังหลายปุ้น เหลียวมาผ่อหญ้าของ สวนของตั๋วเก่า ก็เขียวกว่าหญ้าตี้ตั๋วกระโดดข้ามไปกิ๋นปุ้นอี้นะศรัทธา ลักษณะแบบนี้เปิ้นบอกว่าคือคนของเฮาเนี่ย บางครั้งบางทีอยู่กับของดีนั้น อยู่กับของดี อยู่กับสามีตี้ดีอยู่แล้ว อยู่กับภรรยาตี้ดีอยู่แล้ว บ่ถนอมน้ำใจ๋กั๋น กลับไปหันคนอื่น ดีกว่าผัวของตั๋ว ดีกว่าเมียของตั๋ว ดีกว่าครอบครัวของตั๋ว หันครอบครัวคนอื่นน่ะ มันอบอุ่นกว่าครอบครัวของตั๋ว แต่ว่าบ่พยายามจะสร้างครอบครัวของตั๋วหื้ออบอุ่น กับตี้ไปกึ๊ดแบบงัวตั๋วตี้ว่านั้น กระโดดเข้าไปในฮั้วของคนอื่น พอจะกระโดดกลับมาก็บ่ได้แล้วนะ เจ้าของฮั้ว เจ้าของสวนนั้นเปิ้นก็ยึดไว้เหีย เปิ้นก็มัดไว้เหีย ล่ามไว้เหีย นี่ ศรัทธาญาติโยมตังหลาย คนเฮาปัจจุบันนี้มักจะเป๋นอย่างอี้อยู่เสมอ คราวตี้เป๋นคนฮักกั๋น จิตใจ๋ก็ผูกพันกั๋นเหลือเกิน กึ๊ดว่าถ้าได้คนนี้เป๋นคู่ครองของกั๋นและกั๋นแล้ว จะเป๋นยอดแห่งความสุข แต่ครั้นพอได้เป๋นคู่ครองกั๋นจริงๆ แล้ว บ่เมินเต้าใดก็ลืมความเก่าความหลังความเดิมไปเสียหมด ความน่าฮักของกั๋นและกั๋นก็จืดจางห่างเหินไปโดยลำดับ มองหันคนอื่นตี้มีบ่ใจ้คู่ครองของตนเป๋นคนตี้น่าฮักกว่า มีความกระจุ๋มกระจิ๋ม น่าชมน่าเชยกว่า ก็เปลี่ยนอกเปลี่ยนใจ๋ไปสร้างปัญหาหื้อกับครอบครัว ทรัพย์สินของตี้มีอยู่ในกระเป๋าของตนก็เหมือนกั๋น ศรัทธา บางครั้งบางทีนี่ โอ้ อยากได้อันนั้นอันนี้ อยากได้ พอซื้อมาแล้วเท่านั้นเอง พอซื้อมาได้สมอยากแล้ว ก็บ่หันค่า บ่หันความสำคัญของสิ่งตี้ตั๋วได้มานั้น แล้วก็หันว่ามีค่าน้อยกว่าของคนอื่น เพราะจิตไปเพ่งเล็งอยากได้ทรัพย์ตี้มีอยู่ในมือของคนอื่น บางคน โอ้ หันโทรศัพท์มือถือรุ่นนี้ โต้ นั่น เข้าท่าดี มีฟังก์ชันหลายอย่าง ถ่ายรูปก็งาม ใจ๊หยังก็ได้ ใฝ่ซื้อมา อยากได้ อยากได้ขนาดเก็บเงินเก็บทองได้ไปซื้อมา พอซื้อมาได้หันของคนอื่นตี้มันมีฟังก์ชันตี้ดีกว่า สวยกว่า งามกว่า ราคาแปงกว่า นึกอยากได้อย่างเปิ้นแหมละ ศรัทธา อันนี้เปิ้นเรียกว่าบ่พึงพอใจ๋ในสิ่งตี้ตั๋วเองมีอยู่ บางครั้งบางทีก็อาจจะมีค่าเทียบเท่ากั๋นนั่นแหละ แต่คนเฮาบ่พอใจ๋ในสิ่งตี้ตั๋วเองมีอยู่ อยากจะได้อย่างตี้ของคนอื่นเปิ้นมี บรรดาชีวิตของคนและสัตว์อื่นๆ นั้น คนเฮาย่อมฮู้สึกว่าตั๋วเองสำคัญกว่าสิ่งใดหรือว่ากว่าใผ ถ้าจะมีก๋านได้ก๋านเสีย ระหว่างชีวิตต่อชีวิตแล้ว คนเฮาย่อมหันแก่ตั๋ว เลือกเอาข้างตี้จะทำลายชีวิตของคนอื่น ของสัตว์อื่น เพื่อความอยู่รอด เพื่อความสุขของตนเอง เป๋นส่วนใหญ่ ศรัทธาญาติโยม อี่ป้ออี่แม่ ฉะนั้นหากผู้ใดก็ต๋าม มีความคิดทวนกระแสโลก หันว่าคนอื่น หันว่า สมมุติว่าชอบผู้หญิงนี่นะ ศรัทธา มีลูกมีเมียอยู่แล้วนี่ หันผู้หญิงอื่น เปลี่ยนความคิดเสียใหม่ หันผู้หญิงอื่นเหมือนทุกคนเสมอมารดา เสมอมารดา เสมอน้องหญิงของตั๋วเอง เรื่องราวของจู้สาวก้า จู้สาวหรือว่าจู้บ่าว ถ้าแม่ญิงมีหยังกับป้อจายก็จู้บ่าวเนาะ แต่เปิ้นเรียกว่าจู้สาวเหมือนกั๋นนั่นแหละ ศรัทธา ถ้าหันสามีของคนอื่น หันผู้ชายคนอื่นเป๋นเหมือนป้อ เหมือนบิดา เหมือนญาติผู้ใหญ่ เหมือนอ้ายของตั๋ว มันก็จะบ่เกิดราคะตัณหา หันสตรีเสมอเหมือนแม่ เสมอเหมือนน้องหญิง ก็จะบ่เกิดตัณหาราคะขึ้น ถ้าหันทองหันเงินของคนอื่นเสมอเป๋นเศษกระเบื้องเศษกระดาษนะ และก็สำคัญ มีความฮักสัตว์ทั่วปฐพี เสมอกั๋นกับชีวิตของตน บ่ยอมทำลายชีวิตของผู้อื่นเพื่อตนเอง คนเช่นนั้นนับว่ากำลังเดินทางออกไปสู่โลกอุดร โลกตี้มันเป๋นโลกของความหลุดพ้น โลกของความสุข ซึ่งหมายถึงความหลุดรอดจากแดนโลกีย์ โลกิยะ โลกิยะ หรือว่าโลกีย์นี้ ศรัทธา มันจะนำเฮาไปสู่อบายได้นักหนาหลายช่องทาง โดยเฉพาะคนตี้มีความโลภ ความโกรธ ความหลงอยู่ในจิตใจ๋สันดานแล้วบ่ขจัดมันออกไป คนตังหลายเหล่านี้จะออกจากโลกตี้ห่อหุ้มโดยกิเลสตัณหาไปได้ยาก ฉะนั้นศรัทธาญาติโยมตังหลายเนาะ คนเฮาต้อง ถ้าจะอยู่ในสังคมนี้อย่างมีความสุข สร้างครอบครัวอย่างมีความสุขได้ ก็ต้องมีจิตใจ๋ตี้ฮักผู้อื่นนักกว่าตั๋วเอง บ่ใจ้ว่า โอ้ ต้องเอาตั๋วเองเป๋นใหญ่ ตั๋วเองจะต้องได้ก่อนคนอื่นหมด เฮาก็จะต้อง ถ้าอย่างอั้นนั้น บ่ฮู้จักจบจักสิ้น ความทุกข์ก็จะเพิ่มกับตนกับตั๋วของเฮา และคนเกี่ยวข้องในชีวิตของเฮา มีนักปราชญ์เปิ้นประพันธ์โลก โคลงโลกนิติไว้ น่าฟังมากศรัทธา เมียท่านผิดพลาดเพี้ยงมารดา ทรัพย์ท่านคืออิฐ ฝากระเบื้อง รักสัตว์อื่นอาตมาเทียมเท่ากั๋นแห่ อาตมาตั๋วตนของเฮาเนี่ยเทียมเท่ากั๋น ตรองดังนี้จักเปลื้องปลดพ้นสงสาร คนใดประพฤติแบบนี้นั้น แน่นอนก็จะป๊นจากโลกสงสารในที่สุดเนาะ อ้าว ศรัทธา ชั่วโมงนี้จะปั๋นเวลาหื้อโทรสัก 3-4-5 นาทีเนาะ ใผตี้ฟังรายก๋านอยู่ เสียงสัญญาณตี้ส่งออกไปจากสถานีชัดเจนอยู่ก่อจา ถ้าบ่ชัดเจนอย่างใดก็โทรมาแจ้งมาบอกเนาะ วันนี้ได้ไปสั่งสมบุญกุศลตี้ไหน ได้กิ๋นได้ตานตี้ไหน เอ้า มาเล่ามาบอกกั๋น ข้าวสลากบ้านอี่แม่ก็มีนะท่านอาจารย์ เหลือแหมบ่กี่วันจะออกพรรษาแล้ว กฐินบ้านอี่แม่มีวันนั้นวันนี้เน่อ ก็บอกกั๋นได้เน่อศรัทธา อนุญาตหื้อใจ๊พื้นตี้ตรงนี้เป๋นสื่อหื้อกับศรัทธาญาติโยมได้ประชาสัมพันธ์ก๋านงานของบ้านของจองของศรัทธาเน่อ อ้าว จากตี้ไหนตังใด ตะลงตรงเตงมาแล้ว แม่วินนาจารา สาธุอาจารย์ เจ้าโยมแม่ ไปก๋วยโจ๊กก็ไปวัด ไปวัดเก่าอะ เออ เปิ้นบ่มีก๋วยโจ๊ก เป๋นก๋วยทั่วไปนะ อี่แม่ เปิ้นบ่มีก๋วยโจ๊ก แต่ว่าเปิ้นก็เพิ่มเส้นหื้ออยู่ ใช่ ได้นับแต่จะได้สักแสนนี่อยู่ก่ะ ยังเอา 200,000 เลยพระอาจารย์ เอาแสนก็เปาะแสนสาหัส เอา 200,000 นะ ใบเขียวนักแอ มันบ่สุกแต่แน่ เอ้ย เอามาบ่มตังนาจาราของเน่อ เออ นั่นน่ะ ต้องไปเอาตี้นาจาราปู้น มันจะเป๋นใบสุกของ ใช่ เอาใบเขียวมาบ่มแพ่ จะอุ่น ได้กา เอาไปบ่มแล้วเอาเป๋น เอาไปอุ่นแล้วเป๋นสีแดงมานะ นั่นแก ฝนยั้งละก้าบ้านปู้น แต่เจ๊าหนาวก่อแม่ เจ้า ฝนยั้งแล้ว แล้วก็ลงมาหน้อยตะกี้ โอ้ กะ มดเม็ด มดเม็ดอยู่กะ เจ้า เออ มันก็ยั้งไปน่ะเนาะ เปิ้นมันจะไปตัง จะไปตังเนี่ย แม่สายตังไฮของเปิ้นน่ะ ฝน กะ มืดไปตังปู้นเนาะ โอ้ นั่น บ่หื้อ แต่กะ บ่หื้อไปละก้า เอ็นดูปี้น้องตังปู้นนะ แม่ว่าหื้อมาตกนาจาราตังนักอะ หื้อเปิ้นมาตังเพ่พ่อง มาแอ่วตังเพ่พ่องนี่บ่ได้ อ๋อ บ่ตกก็ไปแอ่วได้ หือ นาจาราจะเอาน้ำตี้ไหนมาท่วมหั้น หือ ใค่หื้อมันท่วมน่ะ อ๋อ ใค่หื้อมันท่วม ใค่หื้อคนไปแอ่วหาแหมอะ เออ สาธุ อี่แม่ บุญฮักษาแม่เน่อ เจ้า ขอบคุณ ขอบคุณ โทรมาอู้มาจ๋า มาเป๋นก๋ำลังใจ๋ได้ใค่หัวใส่กั๋นเนาะ ขอบคุณนักหนาเน่อโยมแม่ ศรัทธาญาติโยม อ้าว ต๋อนนี้เวลา 18 นาฬิกาเนาะ 50 กว่านาที เอ้า ศรัทธาญาติโยมเนาะ ปั๋นเวลาหื้อศรัทธาโทรมาแล้วนะ 0808844173 0808844173 เน่อ วันนี้ก็ได้ไปร่วมกิจกรรมตี้บ้านเกิดเมืองนอนเนาะ ศรัทธา เดี๋ยวจะเล่าหื้อฟังในชั่วโมงต่อไปกั๋นแล้วกั๋น โยมแม่ โยมแม่บัวลอยสายเขียว พร้อมลูกกับหลาน 200 บาท เจ้าแม่ทองสุขและกันทะ อันนี้ อ๋อ นี่หลายวันแล้วลูก แม่บัวลอย ชาวบ้านต้องการมีทั้งห้าหมู่บ้าน เข้าได้แค่สี่ เดินทางลำบาก ต้อง เอา พระอาจารย์จะลงอีกวันไหนครับ นมัสการครับพระอาจารย์ พอดีวันเสาร์แอมมี่จะลงไปที่แม่แตงครับ ชาวบ้านเดือดร้อนมาก ชาวบ้านต้องการ มีทั้งหมดห้าหมู่บ้าน เข้าไปแค่สี่ เดินทางลำบากต้องขึ้นดอย บ้านเมืองกึ๊ด บ้านเมืองกึ๊ดเดือดร้อนมาก แม่ตะมานไม่ได้เดือดร้อนมาก บ้านสบกายเดือดร้อนมาก บ้านหยัง บ้านหยังหัวเดือดร้อนมาก บ้านข้าวหลามเข้าถึงยากต้องใช้ออฟโรด ชาวบ้านต้องการชุดชั้นใน เสื้อผ้า รองเท้า ข้าวสาร อาหารแห้ง น้ำ เครื่องชูกำลัง สบู่ แชมพู ยาสีฟัน แบ่งปันอุปกรณ์ทำความสะอาด ข้าวกล่อง อันนี้แจ้งมาจากน้องตี้เป๋นทีมกู้ภัยเนาะ ไปจ้วยกั๋นตี้สารภีวันนั้น เดี๋ยวจะประสานไปเนาะ วันใดก็จะลงอีกวันไหน นมัสการ พอดีวันเสาร์ โอ้ วันเสาร์นี้อาตมาติดงานอยู่ แต่จะใดเดี๋ยวจะเซาะอะหยังจ้วยเหลือไปเนาะ อันนี้ก็เป๋นญาติโยมตี้เปิ้นลงไปจ้วยเหลือในพื้นที่เนาะ ต้องขอขอบคุณเป๋นอย่างสูง ศรัทธาญาติโยมตังหลาย เป๋นนิมิตหมายตี้ดีเนาะ ตี้ศรัทธาญาติโยม เฮาได้ร่วมบุญร่วมกุศลตวยกั๋น และศรัทธาญาติโยมทุกท่านทุกคนนี่ ตี้เปิ้นฟังรายก๋านนี่ ได้จะมีโอกาสได้จ้วยเหลือปี้น้องต๋ามตี้เปิ้นได้แจ้งมา เจริญปอนโยมแม่ โยมแม่รองกันอุบ เจ้า บ่ได้โทรหาเปิ้นเนาะ โทร ดีอะ ดีละ ตึงวันเนาะ ก็บ่ได้โทรหาเปิ้นแต๊ อ๋อ จ๋ำเบอร์โทรได้ก็ขอบคุณมากๆ จ๋ำได้ เจ้า จ๋ำได้จ้า โทรหาหน่อยเต๊อะน่ะ เออ ก็ฟังเนาะ ฟังตึงวันแต๊ ก็ เอสเจ็ดก็จะโทรหา ก็เลยบ่โทร เออ เออ ฟังเปิ้นไปเนาะ ก็ว่ามันบ่ใจ้ลืมเต๊อะ ติดต๋ามตลอดเนาะคนน่ะ เจ้า โยมแม่ แล้วอันวัดอยู่แม่ หนองลัก โอ้ หนองลักนะ ไปตวยหนองลัก แจ้งตวยหนองลักเนาะ ดีละ ดีละ เดี๋ยวจะปาอันไปแอ่วแม่แตงวันตี้ 19 นี่นะ เจ้า 19 นี่จะไปอันปาไปแอ่ววัดครูบาเทืองเนี่ย วัดบ้านแก่นเนี่ยแหม งาม เจ้า แล้วก็มีก็ว่ากาว่าหนองลักนั่นนะ หนองลักนั่น ทีนี้เปิ้นนี่ก็ว่า ถ้าน้องไปน้องจะโทรหายายไปตวยน้องว่า เจ้า เจ้า เดี๋ยวจะผ่อรถสักอันกั๋นก่อน รถตู้ ถ้าตังปู๊น ถ้าสมมุติว่าปี้น้องตังนาขวาง นาฟาน นาดู่ นาดง จะไปตวยกั๋น ได้รถสักคันนี่ เอาตังปู๊นไปเลย ได้รถตู้สักคัน มันจะได้ไปสะดวกกั๋น แล้วเปิ้นบ่ต้องวนฮับหลายตี้ ได้ฮับกาบ้านเฮาหั้นไป จะปาไปแอ่วตวย วันตี้ 19 นี่นะ เจ้า เออ พอดีเป๋นเจ้าภาพกฐินหื้อวัดอัน วัดอันอินทขิล ฮิมวัดบ้านแก่นฮะ ตี้แอ่วนักอี่แม่ปู๊นนะ เจ้า ไปก็จะหลวดปาไปแอ่วหั้นแอ่วนี่ตวยเอกอะ ของเฮาหั้นวันใดก็ เนี่ย เปิ้นว่าจะได้แต่ท่านพระครูว่าเจ้านะ วันตี้หยังแต๊ วันตี้ 10 กับวันตี้ 9 หยังแต๊ มันก็จ๋ำบ่ได้ อ๋อ เจ้า เจ้า จะได้ก็จะได้ไปร่วมตวยสักเล็กสักน้อยเนาะ เจ้า เจ้า สาธุนะแม่นะ ขอบคุณแม่รองเน้อ เจ้า ช่วงนี้ก็ไปวัดตึงวันแหมว่าก้านี่ หึ ไปวันนี้นะ ไปก่ะ วันนี้ไปฟังธรรม เออ เนาะ ไปเต๊อะ สั่งสมบุญไปนักๆ เจ้า สาธุแม่ สาธุ บุญฮักษาแม่นะ เจ้า สาธุเจ้า อ่ะ แม่รองกันอุบเนาะ เอาละเน้อ ศรัทธาญาติโยม ช่วงนี้ขออนุญาตพักสักครู่สักแป๊บนะ เดี๋ยวก็จะได้เข้ารายการในช่วงชั่วโมงต่อไปอยู่เนาะ เดี๋ยวค่อยปบกั๋นเน้อ อ่ะ ช่วงนี้ฟังเพลงสักเพลงก่อนก็แล้วกั๋น ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกเหียยามสุดคืนสุดวันหน้าน้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมง น้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ ผ่อตำบลตับเต่าละเมืองเทิงต้านไทย ขวบปุ๊ดนะทันใด น้ำไหลมาปัง ผ่อตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเทิงก็น้ำเติงถนน กระแสไหลว่องเต็มบ้าน น้ำอิง น้ำงาว น้ำลาว ไหลลำล้นออกฝั่ง น้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมหนีจากกั๋น บ่เอาหยังบ่ตัน มันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำป้อปังถนน บ้านจองผู้คนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือนไฮ่นาต๋ากา สมบัติโภคาป้อไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำพวนไหลแตกตี้ฟอง ตังดอกคำใต้ก็น้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก้อยมันหายสอยเหียเผลอ ใส่ตังเวียงแก่นก็ท่วมหนักก็เหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอง เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป่งซอมาฮ้อง มังฮ้องก็เสียเขา ลางฮ้องก็เสีย ดอกนึ่ง ตึงใจ๋ไว้เปื้อบูชา เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ฮะ เพลงออกแล้ว อ๋อ เดี๋ยวก่อนเน่อ เจ้า เจ้า เดี๋ยวแก้ไขก่อนเน่อ เจ้า ขอบคุณแม่เจ้า ก็หื้อป้อกำมันหลุดไป ก็ตั้งไลฟ์สดหื้อลูกนะ ยึดถือ เออ โปรแกรมนั้นบ่ดีลูก โปรแกรมมันมีแอม ต้องตั้งใหม่นะ ใครรักไม่รัก ก็ไม่จมปลักมองมัว ศรัทธาญาติโยมตังหลาย นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้า ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ เสียงธรรมจากวัดบรรพตสถิตวันนี้ วันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ เข้ารายก๋านจ๊าสักหน่อย เนื่องจากขัดข้องตางเทคนิคเนาะ ลูกๆ ตี้ดูแลสถานีอาจจะมีงานในช่วงนั้น เกาะสัญญาณบ่ตัน สถานีเปิ้นตั้งอัตโนมัติไว้ เถิงเวลาปุ๊บมันก็จะลิงก์สัญญาณตี้เกาะอัตโนมัติไว้ แต่วันนี้ปัญหาคอมพิวเตอร์โน้ตบุ๊กของอาตมา มันบ่สามารถจะเล่นต๋ามลิงก์ของตั๋วเองได้ มันเออร์เลอร์อีกอะ เปิ้นว่านะศรัทธา เพลงเล่นเพลงก็เดี๋ยวก็หยุด เดี๋ยวก็หยุด จ๋ำเป๋นจะต้องโหลดตั้งโปรแกรมใหม่ แต่ยังเยียะบ่ตันเตื้อ ก็เลยไลฟ์สดเอา หื้อลูกๆ เปิ้นเกาะสัญญาณจากตางไลฟ์สด ซึ่งน้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ ปกติเปิ้นจะดูแลอยู่ แต่ว่าบางครั้งบางทีมันก็ลืมไปแป๊บนึ่งเนาะ ก็เลยก๋ายเป๋นเพลงออกมา พอเป๋นเพลงศรัทธาก็โทรเข้ามานะ แจ้งหื้อทราบว่าท่านอาจ๋ารย์เป๋นเพลงแล้วเน่อ พอเป๋นเพลงแล้วก็จะมีคนโทรมาสองสามสายทุกครั้ง ก็ต้องขอขอบคุณกับศรัทธาญาติโยมทุกท่านทุกคนเนาะ พอหันว่า เออ รายก๋านมันมีปัญหาเป๋นเพลงเข้ามา ปกติเปิ้นจะฮู้ว่าอาตมาต้องออกรายก๋านทุกวัน ส่วนมากจะบ่มีปัญหากับก๋านออกรายก๋าน ก็ออกทุกวันเป๋นหน้าตี้ พอบ่ออกปุ๊บเปิ้นก็จะสงสัยละ เกิดอะหยังขึ้นนะ ก็โทรมา ขอบคุณเน่อ แม่ขวัญดาว แล้วก็แม่หยัง แม่ขวัญดาว แล้วก็มีแม่สมใจปีบ้านใหม่เนาะ ตะกี้เปิ้นโทรมา ต้องขอขอบคุณเน่อ แม่ขวัญดาว แล้วก็แม่สมใจปีบ้านใหม่ โทรมาแจ้งมาบอก ตุ๊ปี้เอาหยังครับ แม่สมใจปีบ้านใหม่ แม่ขวัญดาว แม่เต่าบ้านวังยาว โทรมาแจ้งเนาะ แม่เต่านี่ฟังประจ๋ำเลยนี่ พออันหันว่าเป๋นเพลงไปก็โทรมาแจ้ง ขอบคุณเน่อแม่เต่าเน่อ ขอบคุณนักๆ เอาละ ศรัทธาญาติโยม ปบปะกั๋นวันนี้วันตี้หยัง ฮะ วันตี้ 10 กา เออ วันตี้ 10 เนาะ วันตี้ 10 วันนี้ปบปะกั๋นวันพฤหัสบดีตี้ 10 วันพระ 8 ค่ำเดือน 12 เนาะ ศรัทธาญาติโยม ปบปะกั๋นวันนี้อาตมาภาพรับผิดชอบดำเนินรายก๋าน เมื่อสักครู่ก็เข้ารายก๋านแล้วกำนึ่งเนาะ แตนครูบาอาจ๋ารย์ บ่ฮู้ว่าเป๋นเวลาของใผนะ เปิ้นบ่ได้จัดก็เลยจัดแตนเปิ้น ชั่วโมงนี้ก็บ่แตนใผละ แตนมหาสมชาติเนาะ เป๋นเสียงธรรมจากวัดบรรพตสถิต ขอบคุณเจ้าหน้าตี้สถานี ผอ.สถานี ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าตี้สถานี แล้วก็ช่างเทคนิคสถานี น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ จ้วยกั๋นดูแลสถานีหื้อเป๋นไปด้วยความเรียบร้อย ออกอากาศโดยบ่ขาดตกบกพร่องทุกวัน ทุกวันตั้งแต่เจ๊าเถิงค่ำเถิงดึก ก็ถือว่าเป๋นทีมงานคุณภาพ ทีมงานจิตอาสา เพราะว่าทุกคนทำงานบ่มีค่าจ้างรางวัล บ่มีเงินเดือนมอบหื้อใผ เพราะสถานีของเฮาบ่มีรายได้นะ ศรัทธาญาติโยม รายได้ในก๋านโฆษณาประชาสัมพันธ์บ่ได้มี มีแต่รายจ่ายเนาะ จ่ายค่าน้ำค่าไฟทุกเดือนนะ ค่าน้ำค่าไฟเอามาจากไหน ก็จากตี้ศรัทธาสาธุชนคนดีต้านเจ้าตังหลาย ได้เมตต๋า ได้ส่งปัจจัยมา ได้หยอดออมสินกระปุกออมบุญ นำมา เป๋นปัจจัยส่งมาหื้อกับตางสถานีตลอดมา ก็ถือว่าเป๋นสิ่งสำคัญศรัทธา ถ้าบ่มีปัจจัยหล่อเลี้ยงจากศรัทธาญาติโยมถวายเป๋นค่าน้ำค่าไฟมา ก็คงบ่มีสตางค์มาจ่ายก้าไฟของสถานีวิทยุ และสถานีวิทยุก็คงปิดไปโดยปริยายเนาะ ก็ขอขอบคุณในนามของครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นก็ดี ในนามของสถานีวิทยุนะ ของวิทยาลัยสงฆ์นครลำปางก็ดี ขอบคุณทุกท่านทุกคน อนุโมทนาบุญหื้อกับอี่ป้ออี่แม่ตี้มีส่วนจ้วยเหลือเติมเติมกั๋นตรงนี้ ท่านเจริญไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ หื้อได้ก๋านกุ่งรุ่งเรืองต๋ามกำมักกำผันธนาจุเนื่องจุประก๋านเน่อ เอา ปบปะกั๋นแล้ว ก่อนจะอู้จ๋าสนทนาธรรม หรือว่าอู้จ๋าเรื่องราวต่างๆ ก็จะไหว้พระสวดมนต์เสียกำก่อนเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์เรียบร้อยแล้ว กำนี้ก็จะได้อู้จ๋าสนทนาธรรมกั๋น วันนี้ก็เอาบุญมาหื้ออนุโมทนาบุญเน่อ ศรัทธาญาติโยม มีโอกาสไปได้ร่วมบุญร่วมกุศลกับศรัทธาปี้น้องตี้ต้งโป่งเมืองปาน เปิ้นกิ๋นข้าวสลากเป๋นบ้านเกิดของอาตมา ได้นำต้นผ้าป่าไปถวายเปิ้น 4,000 บาท มีโยมแม่สาลี ทองสอน ฮอมมา 300 บาท คุณแม่หอม เถินบุรีนะ ได้ฮอมมา 1,000 บาท อาตมาภาพได้ฮอมแหม 1,500 บาท รวมๆ กั๋น รวมกั๋นไปรวมกั๋นมา ได้อยู่ 4,000 บาท ศรัทธา และก็คนอื่นๆ เปิ้นเสียบตวยเนาะ ก็รวมกั๋นตังหมดนั่นแหละ เป๋น 4,000 บาท อนุโมทนาบุญตวยกั๋นเน่อ ไปร่วมบุญร่วมกุศล ไปกิ๋นตานกับญาติโกโหติกาตี้บ้านเกิด ตี้บ้านทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ก่อนตี้จะอู้จ๋าเรื่องราวต่างๆ ก็ขออนุญาตเนาะ ประชาสัมพันธ์หื้อกับคนตี้เปิ้นฮ่ายฮอมปัจจัยมาสมทบร่วมบุญในโครงการช่วยเหลือผู้ประสบภัยน้ำท่วมในพื้นที่จังหวัดเจียงใหม่ จังหวัดละปูนเนาะ มีโยมแม่เย็น ธรรมอุดม ได้ร่วมบุญผ่านตี้อาตมามาแหม 200 บาท แม่พร้อมกับลูกหลานตานเต้าญาติกาวงศ์วานบ้านศรีหมวดเกล้า นายพงศักดิ์ นางคำสุข แสนปินตา บ้านศรีหมวดเกล้า แหม 100 บาท แม่บัวเย็น จันทบ ค่าน้ำค่าไฟ 100 บาท น้ำท่วม 200 บาท แม่เกียง คำสิริวงศ์ ค่าน้ำค่าไฟ 100 บาท รวมกั๋นเป๋น 400 บาท แม่บานเย็น จันตะวงศ์ บ้านศรีหมวดเกล้า ลำปาง ค่าน้ำมัน 100 บาท แม่คำน้อย คำอินบุตร บ้านศรีหมวดเกล้า แหม 100 บาท จ้วยเหลือน้ำท่วม แม่บุญมี บุญสวัสดิ์ บ้านศรีหมวดเกล้า แหม 100 บาท แล้วก็แม่คำภีร์ กันทะเขียว พร้อมกับครอบครัวลูกหลาน จ้วยเหลือน้ำท่วมกับพระอาจารย์สมชาติ ชาตะปัญโญ แหม 200 บาท แล้วก็ตะเจ๊านี้มีโยมอะหยังแหมคนเปิ้นนั้น บ่ได้ใส่ซอง เปิ้นฮอมมา 200 เนาะ โยมเบิ่มเป๋นคนอันบันทึกลงไปในเฟซบุ๊กของเปิ้น ในอันโทรศัพท์ของเปิ้น แต่ยังบ่ได้ส่งมาอาตมากำเตื้อเนาะ ตกค้างติดไว้ วันพูกก็จะแจ้งหื้อทราบ แล้วก็ยังไม่มีมูลศรัทธาตี้ฝากอันโยมแม่น้อย อินยาศรีมา แม่ศรีทร คนโท พร้อมลูกหลาน จ้วยเหลือเรื่องน้ำมันมา 100 บาท แม่คำมร ชัยรุ่งเรือง บ้านหนอง อ๋อ อันนี้ตี้เจียงใหม่วันนั้นเนาะ แต่เปิ้นฝากแม่น้อยไว้ ได้ฮับแล้วเน่อ แม่คำมร ชัยรุ่งเรือง 100 บาท แม่ศรีทอง พรหมแสน 100 บาท ถวายค่าน้ำมันมา ป้อธรภา ทะพรา เรือนงาม ถวายค่าน้ำมันรถ 100 แม่จันผา เรือนงาม น้ำมันรถ 100 เด็กหญิงจีรัชยา วิจาอ้ายนะ ค่าน้ำมันรถ 100 บาท จากบ้านหนองพระเจ้าทันใจ แม่กาบศรี ขันแก้ว พร้อมลูกหลาน 100 บาท นางสาวพัชรี ภักดี ร่วมบุญมา 500 บาท ท่านร้อยตำรวจโทยุทธชัย แม่นิตยา ภักดี 200 บาท แล้วก็นางจิตรา นางสาวนิชการ เรือนจิต ร่วมบุญมาแหม เจ้าหื้อบ่ฮู้ อยู่ในซองเนาะ บ่ได้แกะ เอ๊ะ แม่บ่เขียนตังหน้าหื้อตุ๊เลย บ่ฮู้ว่าเต้าใด วันนี้เนาะ ตังทีมงานตี้อยู่ในพื้นที่ สมาคมกู้ภัยมณีดวงแก้ว อำเภอเมืองปาน ได้ทำข้าวกล่องจ๋ำนวน 2,600 กล่อง มอบจ้วยเหลือผู้ประสบภัยน้ำท่วมในพื้นที่ต๋ำบลหนองช้างคืน และก็ตำบลเหมืองง่า ศรัทธาญาติโยม สถานก๋ารณ์น้ำตี้ลำปูนต๋อนนี้ยังบ่ได้คลี่คลายเตื้อเนาะ มวลน้ำจากอำเภอสารภี ไหลลงมาตี้ตำบลอุโมงค์ อำเภอเมือง ตำบลอุโมงค์ แล้วก็มาตี้ตำบลหนองช้างคืนเนาะ ตำบลอุโมงค์ ตำบลหนองช้างคืน แล้วก็ไหลลงมา ต๋อนนี้เข้าสู่พื้นตี้ตำบลเหมืองง่า ตำบลเหมืองง่า แล้วก่ำลังจะเข้าสู่ตำบลต้นธง ต้นธงชัยเนาะ อำเภอเมือง จังหวัดลำปูน ศรัทธาปี้น้องตังหลาย เท่าตี้ติดต๋ามฟังข่าวแล้ว แต่ละพื้นตี้ตี้น้ำท่วมนั้น ยังมีคนตี้สูญเสียทรัพย์สินเป๋นจ๋ำนวนมากอยู่ บางคนแม้กระทั่งรถก็ยังจ๋มน้ำ ทั้งๆ ตี้ตางก๋านเปิ้นก็ประกาศประชาสัมพันธ์ มีสิ่งนึ่งตี้เหมือนกั๋นเลยศรัทธา ถ้าศรัทธาตี้เปิ้นอยู่ในพื้นตี้ตี้บ้านตี้จอง เปิ้นว่าบ่ท่วมบ่เป๋นหยัง ตางปู๊นนี่เป๋นก้า ตางเฮามันบ่เป๋นหยัง มันสูงว่าอั้น เอาไปเอามา ก็เปิ้นบอกหื้อเก็บของก็บ่เก็บ เก็บก็เก็บบ่นัก ยังมีของตี้บางส่วนค้างอยู่ บางส่วนก็เก็บไว้แล้วก็มี สุดท้ายมาพบพอน้ำขึ้นมาเอาบ่ตัน ศรัทธาญาติโยม ตี้เปิ้นหื้อสัมภาษณ์กั๋นนี่ฟังจากสัมภาษณ์ของปากของเจ้าบ้านเลยนะ บ่ตัน เอา มีหยังสูญเสียพ่อง โอ้ ตู้ไม้อยู่ตางลุ่มนี่บ่ตันเก็บ เสียไปหมดเลย เฟอร์นิเจอร์ต่างๆ กึ๊ดว่ามันจะมาเร็วขนาดนี้ กะว่าเดี๋ยวก่อยเก็บ ถ้ามันบ่ขึ้นมาก็เสียเวลาเก็บ มันของหนักว่าอั้น สุดท้ายก็จ๋มน้ำลอยน้ำไป ศรัทธา หลายๆ คนก็บ่ตันตั้งตั๋ว บ่ได้ตัน จริงๆ แล้วมันก็หลายวันเนาะ ถ้าว่าบ่ตันตั้งตั๋วโดยก๋านตี้บ่ฮู้ข้อมูลนี่ก็บ่ใจ้ละ พอฮู้ข้อมูลอยู่ว่าน้ำมาแน่นอน มาตางเนี้ย เปิ้นก็แจ้งเตือนแล้ว แต่ว่าเฮายังอยู่ในความประมาทกั๋นอยู่ บ่ได้เตรียมใจ๋ ศรัทธา บ่ได้เตรียมใจ๋ยอมฮับ อย่าคิดเข้าข้างตั๋วเก่าว่า มันบ่น่าจะขึ้นนา มันน่าจะเป๋นอย่างเปิ้นนาเอี้ย แต่สุดท้ายก็คือพอเป๋นมาแล้ว ก็เยียะหยังบ่ได้ละ ต๋อนนี้ก็โต้ษใผบ่ได้แล้ว ต้องโต้ษตั๋วเก่าอย่างเดียว เออ เนาะ บ่ระวัง บ่เตรียมตั๋วหื้อพร้อม หรือว่าบ่ขวนขวายในก๋านตี้จะจัดก๋านตั๋วเองหื้อดี ก็เลยเกิดปัญหา แต่อย่างใดก็ต๋ามเต๊อะ ศรัทธาญาติโยม ความผิดพลาดมันเกิดขึ้นตึงเปิ้นตึงตั๋วนะ ตลอดเส้นทางตี้โดนน้ำท่วมนี่นะ เปิ้นก็บอกว่า มันบ่น่าจะขึ้นเถิงขนาดนี้ บ่กึ๊ดว่ามันจะขึ้นเถิงขนาดนี้ อย่างตี้อาตมาบอกวันก่อน บางคนนี่เอารถไปจอด กึ๊ดว่าสูงแล้วนะ ไปจอดตี้ปลอดภัย ไปจอดในวัดเพื่อความปลอดภัย ปิดประตู๋แท้เลยวัดนะ เอาไปเอามาน้ำเข้าไปท่วมวัด เอาออกบ่ได้ ศรัทธา เอาออกบ่ตัน น้ำขังไปหมด ไปตางใดก็บ่ได้ สุดท้ายรถจ๋มน้ำ บ่ใจ้แค่ 100 คันนะ ศรัทธา อาตมาว่าเป๋น 4-5,000 คัน รถตี้จ๋มน้ำในพื้นตี้ของเจียงใหม่ และก็มาเถิงลำปูน ตึงรถมอเตอร์ไซค์ ตึงรถเก๋ง รถปิกอัพ รถใหญ่ รถหกล้อ รถตู้นี่ ศรัทธา เครื่องอุปกรณ์ไฟฟ้านักหนาตี้จ๋มอยู่ในพื้นตี้ของจังหวัดเจียงใหม่ บ่าเดี่ยวนี้ก็เก็บกู้กั๋น ร้านแต่ละร้านนี่ ร้านซ่อมรถนี่ โต๊ะ รถจอดกั๋นเต๋ม ศรัทธา ก็เป๋นตี้น่าเอ็นดูสงสารคนตี้ประสบภัย ต๋อนนี้สถานก๋ารณ์ในลำปูนนี้ก็ถือว่าหนักอยู่เน่อ ศรัทธา อยู่ในช่วงวิกฤต อาตมาภาพก็กึ๊ดว่าต๋อนนี้เนาะ จะหาความจ้วยเหลือเอาน้ำไปส่งหื้อแหมสักรอบนึ่ง วันก่อนเอาน้ำไปรอบนึ่ง เอาปัจจัยไปสนับสนุน ซึ่งทีมกู้ภัย สมาคมกู้ภัยดวงแก้ว มณีดวงแก้ว และก็ของสมาคมกู้ภัย ทีมงานของท่านอาจ๋ารย์น้ำ อาตมาฝากก้าอาหารไว้หื้อเปิ้น สองสมาคม สองกลุ่มนี้ เป๋นเงินกลุ่มละ 5,000 บาทนะ กลุ่มละ 5,000 บาท สองกลุ่มก็เป๋น 10,000 บาท ก้าน้ำมัน คนตี้เปิ้นทำงานกิจกรรมในพื้นตี้แหม แล้วก็ก้ากาฟงกาแฟ คนตี้เปิ้นทำโรงทานหั้นนะ ก็จ้วยไปในวันก่อนตี้อาตมาได้แจ้งไป แล้วก็เอาน้ำดื่มไปวันก่อนนี้เกือบ 300 แพ็ค ต๋อนนี้เนาะ ก็ดูแล้วมีตังทีมงานเปิ้นแจ้งมา ทีมงานสมาคมกู้ภัยดวงมณี มณีดวงแก้ว อำเภอเมืองปาน เปิ้นก็ยังต้องก๋านเรื่องของ เปิ้นยังอยู่ในพื้นที่ ทำอาหารไปส่งหื้อกับผู้ประสบภัย เปิ้นมีทีมงานของเปิ้นอยู่ในพื้นที่ พร้อมกับมีน้ำดื่มอยู่ น้ำดื่มของเปิ้นช่วงต๋อนนี้เหลือบ่เยอะแล้ว ต้องก๋านน้ำดื่มเพิ่มเติม ก็แจ้งมาเมื่อสักครู่เนี้ยเนาะ เปิ้นดูไลฟ์สดตวยอยู่ อาตมาก็คิดว่าจะเอาน้ำไปส่งหื้อเปิ้นสัก 300 แพ็ค ต๋อนนี้จะขอประกาศตี้เนี้ยเนาะ ว่าศรัทธาญาติโยมใผตี้ไหนอยากจะจ้วยเหลือน้ำ วันพรุ่งนี้น่าจะเป๋นช่วงของต๋อนบ่ายนะ ช่วงของต๋อนบ่าย อาตมาจะเดินทางไปตี้ลำปูน ต๋อนนี้น้ำ มวลน้ำไหลเข้ามาสู่ในพื้นที่ของต๋ำบลเหมืองง่า ก่ำลังจะเข้าสู่ต๋ำบลต้นทง พรุ่งนี้น่าจะอยู่ในพื้นที่ของต๋ำบลต้นทง ต๋อนนี้ตี้หนักตี้สุดก็ต๋ำบลหนองช้างคืน เข้ามาตี้เหมืองง่า ท่วมประมาณกึ่ง ประมาณเมตร 2 เมตร ในพื้นที่ต่ำนะ ศรัทธา บางตี้บางแห่งล้นถนนเข้ามาแล้ว แล้วก็ถ้ามันเข้าไปในพื้นที่ของตั๋วเมืองคือต๋ำบลต้นทงนี้ก็จะมีความเสียหายแหมเยอะเลยศรัทธา แต่ดูๆ แล้วนี่อย่างใดก็ต้องเข้าแน่นอน จะเข้านักจะเข้าน้อย ตางส่วนตี้เปิ้นจ้วยเหลือ ปภ ต่างๆ ตี้ดูดน้ำสูบน้ำลงไปพ่องในน้ำปิงห่างก็ดี น้ำแม่กวงก็ดีนั้น จะเอาน้ำผันน้ำไปได้สักเต้าใดก็ยังบ่แน่ใจ๋ แต่อย่างใดก็ต๋าม คนตี้อยู่ลุ่มลงมาจากต๋ำบลเหมืองง่า ต๋ำบลหนองช้างคืน ต๋ำบลเหมืองง่า ต๋ำบลต้นทงนี้ คงจะต้องเตรียมตั๋วกั๋นเป๋นก๋านใหญ่ และมวลน้ำมันก็ยังจะไหลลงไปเรื่อยๆ ผ่านตั๋วเมืองลำปูนลงไปศรัทธา ต๋อนนี้อาตมาคิดว่าคนตี้อยู่ตังลุ่มนี้น่าจะได้รับบทเรียนจากคนตี้เปิ้นโดนประสบมาก่อนเฮาเนาะ น้ำเปิ้นหมดแล้ว แต่ว่ามาตี้เฮานี้มวลน้ำนักหนาขนาดไหน ศรัทธาไปตรวจสอบดูเต๊อะ เฮาอยู่ตังลุ่มก็ขอหื้อเตรียมตั๋ว ได้ขนย้ายออกได้ก็ขอหื้อได้ขนย้ายออกไป เอาไปไว้ในส่วนตี้มันอยู่สูง หรือว่าส่วนตี้มันปลอดภัยแล้วเนาะ ย้อนไปไว้ตัง ถ้ามีญาติปี้น้องอยู่ตังสารภี ตังอุโมงค์ตี้มันผ่านมาแล้ว ก็จะเป๋นก๋านดี หรือว่าตี้ละปูนหั้นก็ได้ แต่ว่าเอาไปตรงไหนนั้น ขอหื้อไปเป๋นสถานตี้ตี้มันปลอดภัยเนาะ ทรัพย์สินต่างๆ เป๋นเครื่องไฟฟ้าก็ดี เป๋นเครื่องตี้มันเปราะบางอ่อนไหวนี่นะ ตู้เย็น เครื่องไฟฟ้า ทีวี อะหยังต่างๆ นี้ ของมีค่าต่างๆ ก็ควรจะเก็บหื้อมันปลอดภัย เฟอร์นิเจอร์ต่างๆ เป๋นตู้ เป๋นโต๊ะ เป๋นเตียง ตี้หลับตี้นอน หมอนมุ้งต่างๆ ก็ต้องจ้วยกั๋นเก็บละศรัทธา ส่วนศรัทธาญาติโยมตี้บ่อยู่ในพื้นตี้ประสบภัย ต๋อนนี้เฮายังซัวะมือปล่อยมือกั๋นบ่ได้เตื้อเน่อ ปี้น้องตางเจียงใหม่ ขณะนี้สิ่งตี้ต้องก๋านคือต้องก๋านความจ้วยเหลือเรื่องอุปกรณ์ทำความสะอาด เจียงใหม่หลายพื้นตี้ โดยเฉพาะของปี้น้องจาวบ้านนะศรัทธา ยังบ่ค่อย ยังทำความสะอาดบ่แล้วบ่เสร็จเตื้อ บางตี้บางแห่งขี้เปอะนี่ก๋องกั๋นสูงเป๋น 50 เซนก็มี เป๋นเมตรก็มี จ้วยกั๋นเอาออก บางเตื้อบางครอบครัวนี่ทำกั๋นเอง อยู่คนสองคนเนี่ย โอ้ คงจะนักหนา ทำบ่ไหว ส่วนวัดวาอาราม ถนนหนตาง ต๋อนนี้ตางราชก๋าน ตางทหาร ตางนักศึกษา กลุ่มองค์กรจิตอาสาต่างๆ ก็ลงไปจ้วยกั๋น สำคัญตี้สุดคืออาหาร จ้วยเหลือผู้ประสบภัยตี้เปิ้นดูแลบ้านจ้องห้องหอ ทำความสะอาดบ้านจ้องห้องหอกับเครื่องตี้จะทำความสะอาด ศรัทธา ไม้รีดน้ำก็ดี ขบกก็ดี พลั่วตักดินก็ดีเนาะ บุ้งกี๋กา ไม้กวาดกา อย่างหมู่นี้เป๋นสิ่งตี้จ๋ำเป๋นเนาะ แปรงตี้จะขัดจะล้างพื้นต่างๆ ก็เป๋นสิ่งตี้จ๋ำเป๋น ศรัทธาญาติโยมตี้เฮาอยู่ใก้กั๋น ปี้น้องตางสันก๋ำแปงก็ดี ปี้น้องตางดอยสะเก็ดก็ดี จังหวัดเจียงใหม่ของเฮานี้ อำเภอต่างๆ ตี้ประสบภัยเนาะ จ้วยกั๋นดูแลผ่อกอยญาติปี้น้องของเฮาตี้ประสบภัย เปิ้นขาดอะหยังก็แจ้งบอกมาก็ได้ศรัทธา คนตี้ประสบภัยเนาะ วันนี้ถ้าว่าฟังรายก๋านอยู่ตางเจียงใหม่เนาะ ตางคลื่น 104.50 เมกะเฮิรตซ์ เปิ้นออกอากาศรายก๋านออกไป ก็รบกวนแจ้งมากำ ต้านต้องก๋านอะหยัง พื้นตี้พิกัดอยู่ตี้ไหนตางใด ปี้น้องตางลำปูนเนาะ แม่เพ็ญนะ ลำปูนฟังอยู่ก็ ตางลำปูนนั้น ต๋อนนี้สถานการณ์เป๋นอย่างใด อัปเดตสถานการณ์เมื่อต๋อนเที่ยงนี้ ทราบว่าตี้เมืองง่า น้ำขึ้นสูงแล้ว ก่ำลังจะต่อไปตางตำบลอุโมงค์ต่อ ซึ่งในครั้งนี้ก็ถือว่าหนักหนารุนแรง แล้วก็น้ำท่วมสูง ท่วมสูงแล้วก็ขังอยู่เมิน ศรัทธาญาติโยม คงจะได้จ้วยกั๋นไปแหมสักระยะนึ่งเนาะ สำหรับน้ำดื่มเนาะ ฮู้สึกว่าจะแพ็คนึ่งจะ 28 หรืออะหยังเนี่ยเนาะ ขนาดตี้ขวดบ่ใหญ่เต้าใดนะศรัทธา ขวดขนาด 250 มิลลิลิตร หรืออะหยังเนี่ยเนาะ ขวดบ่ปอใหญ่ ขวดบ่ปอใหญ่เต้าใด ถ้าศรัทธาญาติโยมท่านใดจะร่วมบุญร่วมกุศลตวยกั๋น ตกประมาณอยู่สามแพ็ค 100 บาท สามแพ็ค 100 บาท พรุ่งนี้อาตมาภาพจะเอาน้ำไปจ้วยเหลือผู้ประสบภัยสัก 300 แพ็ค รถอาตมาก็ใส่ได้ประมาณนั้น ถ้านักกว่านั้นมันหนักเนาะศรัทธา ใผตี้มีน้ำอยู่แล้วเนาะ ครูบาอาจ๋ารย์วัดวาอารามต่างๆ ศรัทธาญาติโยมตี้อยากจะร่วมบุญตวยกั๋น ถ้ามี 10 แพ็คขึ้นไป แจ้งมาตี้อาตมาก็ได้ จะไปฮับเอาด้วยตั๋วเอง ช่วงก่อนหลวงป้อวัดประตู๋ต้นผึ้งก็ได้เมตต๋าถวายร่วมบุญกับอาตมามา 100 แพ็คเนาะ ต๋อนนี้ก็บ่กล้าขอเปิ้นอะศรัทธา ขอเปิ้นบ่อยก็บ่ดี แต่กู้เตื้อก็บ่ได้ขอเปิ้นนะ แต่หลวงป้อเปิ้นตัดสินใจ๋ด้วยตั๋วเอง มีเมตต๋าส่งน้ำมาหื้อเนาะ ศรัทธาญาติโยม วันก่อนก็มีร้านลำปางก่อนประตู๋ ได้ฮอมอาตมามา 100 แพ็ค วันพรุ่งนี้อาตมาจะนำไป 300 เนาะ ใผจะเป๋นเจ้าภาพร่วมด้วยจ้วยกั๋น แพ็คละประมาณ 28 บาท ตี๋ว่าประมาณ 100 บาทก็จะได้สามแพ็ค ใผจะจ้วยเหลือกั๋นก็แจ้งมาได้เนาะ เจริญปอนแม่ ลูก ฮอมแม่ 200 เนาะ แม่เอาหกแพ็คเนาะ หกแพ็คเจ้า ลูกแม่โอนหื้อนะ เจ้า ได้ ได้แม่เจ้า สอนนรงค์ หนึ่ง สามแพ็ค ลูกเบานะ เอาสอนนรงค์สาม ชมพู สอนนรงค์ชมพูสาม แล้วแม่สมใจ บ้านใหม่สาม สอนนรงค์ชมพู แม่โอนหื้อเนาะ เจ้าแม่ เจ้า สาธุเจ้า ชมพูสามแพ็ค แม่สมใจสามแพ็ค โอเคเนาะ ก็คงจะเติมเนาะ ศรัทธาญาติโยม ถ้าอาหารนี้อาตมาก็คงจะเอาปัจจัยไปฮอมตี้มูลนิธิสมาคมกู้ภัยดวงแก้วนะ ตี้ประจ๋ำก๋านอยู่หั้นนะ วันพูกก็จะไปตวยหาเขาแหมว่าอยู่ตั๊ดใด จะเอาปัจจัยไปสนับสนุนจ้วยเหลือเขาต่อนะ คงบ่ทำเองละอาหาร เพราะว่าทำเองบางเตื้อเฮาเอาไปไก๋ ศรัทธา อาตมากั๋วมัน เปิ้น กั๋วมันเสียเนาะ และอีกอย่างนึ่งเนี่ย ถ้าเฮาทำไป เฮาบ่ฮู้จะเอาไปลงจุดใด ถ้าเปิ้นทำอยู่ตี้หั้นนี้ จะมีสมาคมตี้ทำงานตวยกั๋นกับเปิ้นเนี่ย มาฮับเอา มันก็จะสะดวกกว่าตี้เฮาไปเอาอาหารไปส่งเปิ้นเอง แล้วก็ทำเองไปส่งเองนี่มันจะใจ๊เวลาเมินเนาะ แม่จันดี แก้วมณี จัน ท้าวมณี เจ้าแม่ ต๋อนนี้อยู่อันวัดบรรพตแล้วเจ้าแม่ ต๋อนบ่ายวันพูกจะเอานี่ไปส่งหื้อเปิ้นแม่ จะเอาอันน้ำไปส่งหื้อเปิ้นแหมสักชุดนึ่ง เอาน้ำหื้อแม่สัก 200 200 ได้หกแพ็คเนาะเจ้าแม่ ได้ ได้ เจ้า 200 แม่จันดี 200 สาธุแม่ เจ้า สาธุแม่ แม่บน แม่บนบ้านฟ่อน ฮัลโหล ขอบน ให้แม่บนนะ ฮอมไป 100 เน่อ แม่บนจะเอาน้ำตวยเฮาชุดนี้ 100 เนาะ เจ้า เจ้า แม่บน อุบลวรรณ เตชะนันท์ 100 สาธุ 100 ได้สามแพ็คแล้วโยมแม่ เจ้า เจ้า สาธุ สาธุ อนุโมทามิ สาธุ สาธุ ขอหื้ออี่แม่อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า ตานน้ำได้เป๋นเศรษฐีเน่อ เจ้า เออ ได้เป๋นเศรษฐีแล้ว ตานน้ำ ตานน้ำ เจ้า ศรัทธา ใผจะร่วมด้วยช่วยกั๋นเน่อ น้ำ มีโยมน้อง โยมน้องสุขโยธิน ถ้าฟังรายก๋านอยู่ แจ้งตุ๊ปี้มากำ โยมน้องสุขโยธิน ว่าน้ำเต้าใดเนาะ น้ำตี้ร้านตี้วันเฮาไปซื้อวันก่อนนะ ตี้โยมน้องไปซื้อวันก่อนนี่ราคาเต้าใดเนาะ ประมาณนี้ได้ก่อ ถ้าสมมุติว่า 100 นี่ได้สามแพ็คจะได้หรือไม่ เจริญพรแม่อ้อย อันท่านมาตังนี้กะ จะหื้อไปกะ อันแม่จะเอาน้ำไปหื้อห้าแพ็ค ห้าแพ็คแหละ เอาได้ เจ้า จะวันพูกจะหื้อเบิ่มไปแวะฮับเน่อ อี่แม่อยู่ตะใดหั้น อยู่ตี้บ้านฮะกะ เออ บ่บ้าน อยู่ มาต๋อนเจ๊าก็ต๋อนได้หมู่ แม่จะอยู่ตี้อันเปิ้นขายน้ำเนี่ย ขายน้ำ ร้านขายน้ำอยู่ไหนหั้น ไอ้มาใต้วัดบ่อหม้อเนี่ย ใต้วัดบ่อหม้อติดถนนก่อ ติดถนนนี่กะ จื้อร้านหยังแม่ อันตี้ร้านของยายหมุนเนี่ย ร้านของยายหมุนเนาะ ติดถนนแล้วก็อัน จะเลยมา จะมากี่โมงอ่ะ เบิ่มถ้าจะไปแจ้ห่มก่อน แล้วก็ปิ๊กมาต๋อน น่าจะเป๋นต๋อนประมาณบ่ายๆ อะแม่ ต๋อนเจ๊า บ่ายๆ แกจะไปต๋อนเจ๊า ถ้าสมมุติว่าโทรหาแม่ก่อนว่า เออ ถ้าต๋อนเจ๊าก็เอาฝากรถไปเลยก็ได้ ไปต๋อนเจ๊านี่กี่โมงฮู้นะ เออ เดี๋ยวจะ เบิ่มมันจะไปธุระแจ้ห่มวันพูก เดี๋ยวจะหื้อโทรหากำเนาะ เดี๋ยวโทรหากั๋นเนาะ เดี๋ยวโทรหาแล้วก็แม่ จะ แม่ห้าแพ็คเนาะ ตี้เงินเปิ้นแล้ว ตี้อันนั้น อัน 200 นั่น เจ้าแม่ เจ้า ได้แม่ เจ้า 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 สาธุเจ้าแม่ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า ขอบคุณอี่แม่นักๆ แม่นิตยา ปินตาคำ โอ้ มาเอา เดี๋ยวอี่แม่ได้ก่อ ได้ก่าแม่ กี่แพ็ค แม่ 10 แพ็ค แม่นิตยา วันพูกจะไปบิณฑบาตปู๊นกั๋นแล้วกั๋น เจ้า ลวดเอา เจ้าแม่ เจ้าแม่ มาแวะเอาเลยเนาะ เจ้าแม่ แวะเอาเลยเนาะ เจ้า ตี้ 9 โมงกว่าหั้นนะ เจ้า อ่ะ ปี้น้องตังโทกหัวจ๊างบอกกั๋นเน่อ ใผอยากจะร่วมบุญ จะเอาไปส่งเปิ้นประมาณ 300 แพ็ควันพรุ่งนี้ เจ้า สาธุ สาธุ ร่วมด้วยช่วยกั๋นคนละเล็กละน้อย โอ้ หลวงป้อนรงค์ ประภากาโล ท่านลูกศิษย์หลวงป้อโทรมาเนาะ เปิ้นโทรมาจิ มาหาตะกี้ หาหลวงป้อนรงค์ ประภากาโล วัดประตู๋ต้นผึ้ง ศรัทธาหลวงป้อใจ๋ดีใจ๋งาม ครับ เอา เจริญพร หลวงพ่อฟังแล้ว เดี๋ยวพรุ่งนี้เอาน้ำไปถวายร่วม 100 แพ็คครับ โอ้ สาธุ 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 พรุ่งนี้จะอาสาเป๋นสะพานบุญ นำไปส่งให้ อาตมาจะเดินทางประมาณสักบ่ายโมงอะ บ่ายโมง บ่ายโมงครึ่ง อ๋อ บ่ายโมงเหรอ จ้ะ และ ได้ครับ เนาะ สาธุครับ งั้นจะสัก 10 โมง สาธุครับ ขอบคุณมากนะ ครับ ครับ อนุโมทนาบุญกับหลวงป้อเน่อ หลวงป้อนรงค์ ประภากาโล วัดประตู๋ต้นผึ้ง หลวงป้อนี้ตี้วัดเปิ้นมีน้ำศรัทธา น้ำของ เป๋นก๋า เป๋นยี่ห้อ เป๋นโลโก้ของวัดเลยนะ แล้วหลวงป้อนี้เอาไปออกโฮงทาน ขับขิดขับข่วยเน่อ ศรัทธาญาติโยมฮ่ายฮอมไปตี้วัดเปิ้น บางคนก็ฮอมนู่นฮอมนี่นะ บางพ่องก็ฮอมเป๋นก้าน้ำไว้ หลวงป้อก็เป๋นสะพานบุญหื้อศรัทธาญาติโยม เอาน้ำไปออกโฮงทานหลายตี้หลายแห่ง มีก๋านมีงานตี้ไหน วันก่อนเอาไปจ้วยตี้เจียงฮาย หลวงป้อก็มอบผ่านตี้อาตมามา 100 แพ็คนะ ครั้งละ 100 ครั้งละ 100 มีก๋านมีงานตี้วัดบรรพตสถิตนี่บ่พลาดสักครั้งเลย หลวงป้อเมตต๋าเนาะ หื้อกับคุณโยมตี้โทรมาตะกี้เป๋นลูกศิษย์ใกล้ชิดหลวงป้อเอามาส่งหื้อทุกครั้งเลย เอามาส่งด้วยตั๋วเองทุกครั้งเนาะ 100 แพ็ค ต๋อนนี้ได้ 100 ป๋ายแล้วนี่เนาะ 100 ป๋าย ประมาณ 130 แพ็คละ ก็คงขาดแหม 130 บ่เป๋นหยัง ได้แน่นอน ถ้าบ่กุ้มก็ต้องจกของตั๋วเก่า ตั๋วเก่าก็ตึงออกอยู่แล้วศรัทธา ตึงก้าอาหารแล้วก็ตึงก้าน้ำ ปกติอาตมาก็ แบบเนี้ยเนาะ ประกาศประชาสัมพันธ์ไปตวย แล้วก็ใจ๊ทุนส่วนตั๋ว ตี้ศรัทธาญาติโยมฮอมมาก่อนแล้ว เอามาร่วมบุญตวยเปิ้นเนาะ เจริญปอนแม่ไลต่างถิ่น เจ้า อ๋อ แม่ไลต่างถิ่น 200 แม่อุ๊ยมอนหยังก่อ อุ๊ยมอนติ๊บกันตา แม่อ่อนติ๊บกันตา อ๋อ กันตา แม่อุ๊ยมอนติ๊บเต้าใดก่อ 200 อุ๊ยมอนติ๊บ 200 ก็เอาเป๋นน้ำเหียเนาะ เจ้า ได้ ได้ เจ้า เจ้า แล้วก็แม่จัน แม่จัน ก็เอาเป๋นน้ำเหียนะ หังอันแม่ฟองจันทน์ เมียงมาลา 100 อ๋อ แม่ฟองจันทน์ก็มาฝากแม่ละ เจ้า เอา โอเค อันเจ้า วันนั้นเจ็บหัวเข่าไป รถบ่ใช่ไปเลย โอ้ย บอกข่าวกั๋นลูกนี่ ฮะ ก็นั่น อันนี้ก็ฮู้ตะกี้นี่แล้วว่า ว่าเฮ็ดหยังบ่ฮู้ ก็มันบ่ฮู้เนาะ อย่างว่า เอ้า มีใผบอกเนาะ เดี๋ยวยังหัวเข่าอันนี้อะ จัดเท่เหรอ ได้ขี่รถใจ๊เลน หวอ หวอ หวอไปเนาะ ฮะ น่าก็ เต้าอี้ พะเลิศกะ อันพะเลิศบ้าน ในบ้านน่ะอะ เจ้าแม่ ในบ้านในเฮือนน่ะ ในบ้านน่ะ เนาะ ปลอด มาอู้หาพ้องกั๋นตะกี้นะก็ โอ้ ปลอดภัยละ ปลอดภัยละ เดี๋ยวจะไปมัดมือหื้อ มีเวลาก่อน ฮ้องขวัญหื้อ มาเต๊อะเน่อ มาแอ่วตวยเน่อ จ้า ไปกะ ไปกะ บ้านใหม่หลังน้อยๆ นี่ เออ ดี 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 สาธุนะแม่นะ จ้า อ้าว ฮับสายอื่นก่อน เปิ้นโทรเข้ามา เจริญพร อ้าว ฮับสายอื่นก่อน เปิ้นโทรเข้ามา ปิดวิทยุก่อน เจ้า เจ้าแม่ ปิดวิทยุ เจ้า ไหว้สาเจ้า เจ้าแม่หยังจ๊ะ อันเจ้าจะฮอมน้ำอะเจ้า เจ้าได้แม่หยัง แม่ศรีนวล ทรายตันเจ้า แม่ศรีนวล ทรายตัน บ้านไหนนี่ อยู่บ้านก้วยหลวงเนี่ยเจ้า อ๋อ ก้วยหลวง ก้วยหลวงครับ อำเภอ เอ้ย ตำบลก้วยแพะนี่เจ้า ปะกั๋นแล้วก้า ไปบิณฑบาตจันทร์มันอะ โอ้ บ่ได้ไป บ่ได้ออกไปเจ้า อ๋อ เปียก เจ้าแม่ ท่านออกมาตางใดเจ้า ไปตี้บ้าน หน้าวัดก้วยหลวงฮะ แม่สมใจ๋เปิ้นจั่งนิมนต์ไปหั้นเนี่ย วันก่อนก็ไปฮับเอาน้ำตี้หั้นนี่แม่ เออ เจ้าหมู่ฮะ เดี๋ยววันหลังก่อนถ้าไปจะประกาศอย่าง เงี้ย เพราะว่าเจ้าอยู่เนี่ย ตรงข้ามกับไอ้เรือนจ๋ำชั่วคราวหั้นน่ะ อ๋อ เจ้า เจ้าแม่ โอ้ เจ้า เจ้า เออ ถ้าไปตางปู๊นจะบอกหื้อแม่เน่อ แม่ฮอมเต้าใด จะฮอม 200 เจ้า เออ 200 นี่ได้หกแพ็คปู๊นเนาะแม่ เจ้า เจ้า สาธุ เดี๋ยวอันท่านบอก อัน เลขตี้บัญชีเหรอ อันนี้มาด้วยเน่อ เจ้า แม่จดมีหยังจดก่อจ๊ะ มีจ้ะ จ้ะ เออ เตรียมนี่ละเจ้า อ๋อ 53 53 นี่เนาะ เจ้า 53 แล้วก็ 6 เดี๋ยวก่อนเน่อ เดี๋ยวก่อน โอเค เดี๋ยวก่อน ได้ ได้ โอ้ ปากกาบ่ออก เดี๋ยวก่อน เดี๋ยวก่อน เอากำก่อน เออ ปากกา เดี๋ยวเอากำให้เจ้า ปากกามันกิ๋นเงิน เดี๋ยวก่อนเน่อ เจ้า โอ้ ปากกานี่ก็บ่ดีสักกำ อย่างใดดีนี่ เออ เดี๋ยวรอสักกำ เจ้า สักกำ เดี๋ยวอันออกรายก๋านแล้วตุ๊ลูกโทรหาก็ได้เน่อ จะโทรบอก เจ้า เจ้า เดี๋ยวจะโทรบอกแม่เอา เจ้า สาธุ เจ้า เออ เออ บ่ต้องพัง สาธุเจ้า สาธุเจ้า 9001 จ้าแม่ เดี๋ยวค่อยโทรบอกเอาเนาะ เดี๋ยวจะต้องสะดุดเต่าแหมะ ฟังล้ำไปเดี๋ยวจะต้องสะดุดเต่า โยมน้องสุขโยธิน น้ำแพ็คเต้าใดก็ ฮับเลย ฮับสายเลย โยมน้องสุขโยธิน แพ็คเต้าใดละ แพ็คละ 28 บาทเจ้า โอ้ จัดจ๋ำแม่นแล้วนี่ ฮะ มันมี 28 แล้วก็มี 30 แล้วมี 40 เจ้า มันอย่างใดอ่ะ มันก็แล้วแต่ขนาดของมัน เนาะ เล็กสุดนี่ 28 บาท เอา 30 ดีกว่ากะ 339 ถ้า 30 จะใหญ่ขึ้นมาแหมน้อย เออ เจ้า ดี ดี ป่องขึ้นมาแหมน้อยเนาะ เจ้า เออ ดี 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 เอา 30 นะ 339 วันพูกก็น่าจะเอาตี้เปิ้นหั้นสัก 200 ละ 200 แพ็คอี้แหละ เจ้า เจ้า เดี๋ยวโยมโทรถามเปิ้นเถอะเจ้า เออ เจ้า เจ้า ตุ๊ปี้มาเอากี่โมง ฮะ คงจะบ่ายอะ คงจะบ่าย เพราะมีรถจอดนี่เหมือนกั๋น อ๋อ ตอนบ่ายเนาะ เดี๋ยวเอารถไปใส่ เจ้า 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 เดี๋ยว เจ้า เดี๋ยวโยมโทรบอกก่อน เจ้า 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 สาธุละ เจ้า เจริญปอนแม่ แม่สมใจปีบ้านใหม่ แม่สายบุญเนาะ แม่ซองข้าวหวานเปิ้นอัน เอาน้ำ 200 ว่า แม่หยังก่อแม่ แม่ซองข้าวหวาน บ้านกล้วยแพะ แม่ซองข้าวหวาน เจ้า แหม 200 เนาะ บ้านกล้วยแพะ เจ้าแม่ เจ้า แม่เป๋นสายบุญ พรุ่งนี้แม่โอนหื้อเน่อ เจ้า อ่ะ บอกต่อกั๋น เออ เจ้า เจ้า ได้ เจ้า แม่ซองข้าวหวาน เจ้า สาธุแม่ เจ้า เจ้า สาธุเจ้า เออ เนาะ จ้วยกั๋นคนละเล็กละน้อยเน่อ ศรัทธาญาติโยมตังหลาย เอาไปส่งหื้อเปิ้นเถิงปุ้นเลย เอาหื้อหน่วยกู้ภัยเขาดำเนินก๋าน เขาจัดก๋านหื้อ ถ้าเอาไปส่งโดยตี้เฮาบ่มีอุปกรณ์ บ่มีคนส่งจะลำบาก เจริญปอนแม่ เจ้า ตี้แม่ อันหลานโอนไปหื้อนี่ นี่ก็เถิงก่อเจ้า เถิงแล้วแม่ อ๋อ จ้ะ เดี๋ยววันใหม่แม่ก็โอนไปหื้อแหมเน่อ เจ้า ได้แม่เจ้า เจ้า เจ้า จ้ะ สาธุบุญกับแม่นา อยู่ดีมีสุขเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอนแม่กาญจนา เจ้า กราบไหว้สาเจ้าแม่ ร่วมบุญเอาน้ำ 100 เน่อ โอ้ สามแพ็คเนาะ แม่กาญจนา เจ้า สามแพ็ค ยังแพ็ค 30 มาดีว่า เออ นะ มันจะใหญ่หน่อย ใหญ่หน่อยเนาะ ใจ้ ใจ้ เจ้า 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 100 บาทเนาะ เจ้า สาธุ สาธุ อนุโมทนาบุญเน่อ ขอบคุณกับศรัทธาญาติโยมตี้ฮอมมาก่อน รวมกับแม่กาญจนา ชัยนรินทร์ ทุกท่านทุกคน ตี้ฮอมบุญน้ำมา ก็ขอหื้อท่านอยู่ดีมีสุข หื้อได้เป๋นเศรษฐีมหาเศรษฐี ตานน้ำหื้อได้เป๋นเศรษฐี ก็ขอหื้อศรัทธาท่านเจ้าตังหลายได้เป๋นเศรษฐี อยู่ดีมีสุข มีอายุมั่นขวัญยืน ปราศจากสัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไร หื้อคลาไกลออกจากต๋นจากตั๋ว หื้อท่านเจ้าตังหลายมีจิตใจ๋สะอาดบริสุทธิ์ อยู่ดีมีสุขทุกวันค่ำเจ๊า เหมือนน้ำตี้ท่านตังหลายได้ถวายมอบเป๋นบุญ ไปจ้วยเหลือผู้ประสบภัยในครั้งนี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจ้า สาธุ เจ้า สาธุ สาธุ ลวดหื้อปอนอี่แม่ไปในตั๋วเนาะ เดี๋ยวอี่แม่จะทวงปอนแหม บ่หื้อปอนแม่กาอี่แม่เนาะ แม่เนาะ เออ แล้วไปเลย นี่ ใผจะร่วมบุญร่วมกุศลได้ก็โทรมาหลังออกรายก๋านไปก็ได้เน่อ อี่ป้ออี่แม่ตังหลาย แม่บุญเกียรติ เจ้า แม่เจ้า อันเจ้ากับแม่คำมีเอาคนแฝก เออ คน 100 เด้อเจ้า แม่คำมีเนาะ คน 100 จ้ะ เป๋นหกแพ็ค หกแพ็คนี่ก็ได้กำไร 10 บาท เติมน้ำมัน สาธุเน่อแม่เน่อ เออ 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 หอมน้ำมันคือท่านเนี่ย 100 ก็ได้เจ้า โอ้ ดู บวกน้ำมันแหม 100 เนาะ เออ แม่บุญเกียรติ เจ้า แม่บุญเกียรติน้ำมัน 100 เจ้า สาธุ เจ้า สาธุ สาธุ เออ ว่าเล่นก้าน้ำมันได้ก้าน้ำมันแหม 100 แม่เรือนคำ คำตาเทพ เจ้า ไหว้สาเจ้า เจ้าแม่ แม่อันจะหอมก้าน้ำ 300 นะเจ้า เออ คำตาเทพ เจ้า ก้าน้ำ 300 สาธุนะแม่นะ เจ้า สาม ของแม่ไปจานหลายเตื้อแล้ว น้ำจะบ่ได้จานสักเตื้อ โอ้ ดีละ ดีละ จับจังหวะเนาะ เจ้า ตานแหกำเนาะ เออ ตานแหกำได้เป๋นเศรษฐีแหมเมาะเนาะ สาธุเจ้า เจ้าแม่เจ้า เอา เจริญปอน คุณโยมสุภัตตา คำป่าแลว ว่าอย่างใด นมัสการเจ้า เจ้า ท่าน เอาน้ำ 200 แล้วก็ก้าน้ำมันรถอย่า 100 นะ เออ ดีค่ะ อีกค่ะ โอ้ จ้างกะจ้าง 100 ถ้ามี จ้างเอาน้ำมัน จ้างเอาน้ำไปส่งเปิ้น จ้างเอาน้ำไปส่งหื้อกำอีเนาะ เจ้า เอาน้ำไปส่งหื้อเปิ้นละปูนกำ 100 ก้าน้ำมันรถ เออ สาธุ สาธุ แข้งหายแล้วยัง ฮะ แข้งขาหายแล้วยัง ปั่นรถได้ยัง อ๋อ ดี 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 ออกก๋ำลังก๋ายนักๆ เจ้า จะได้สวยตลอดกาล มาสัก 10 วันนี่ก่ะ โอ้ ดี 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 สาธุเน่อ เจ้า บุญฮักษา บุญฮักษา แม่สังเวียน สีม่วง พิชัย คุณแม่สังเวียน จ้า อาจ๋ารย์ จ้า โยมแม่ จ้า อาจ๋ารย์ จ้า อ้าว แม่ปิดวิทยุก่อน เสียงมันก้องเข้ามา แม่จะช่วยค่าน้ำ 100 บาท น้ำ 100 บาทเนาะ จ้ะ โอนเข้าบัญชีไหน 5363 เบอร์เดิม เออ เบอร์เดิมนะ 5363095491 แม่ขอแล้วนี่ เบอร์นี้เนาะ จ้ะ ได้ไหม ยังมีอยู่ไหม อ๋อ เออ สา จ้ะ สาธุ สาธุ แม่มีเลขาอยู่ข้างๆ นี่ เออ มีอยู่ มีอยู่ สาธุนะแม่นะ ขออนุญาตรับสายอีกสายนะแม่ จ้า สาธุค่ะ เดี๋ยวพรุ่งนี้โอนให้นะ สาธุจ้าแม่ จดให้แม่ละ เจริญพร เจริญพร สายหลุดพอดี 8952 อ้าว โทรมาแหมใหม่ตันอยู่เนอะ 8952 8952 อ้าว โทรมาแถมใหม่ โทรมาแถมใหม่ อ่ะ ระหว่าง 8952 ก่ำลังจะโทรเนอะ อ่ะ ก็ เอ้า มาแล้ว เจริญพร โยมแม่ แม่เหรียญ ทาตายุ เจ้า โยมแม่ เจ้า โยมแม่ ก้าน้ำ 200 เนาะ เจ้า จ้า ดีบ่ดีจะกุ้มวันเนี้ยนะนี่ 300 นี่ สาธุ สาธุ แม่บุญฮักษาแม่เนอะ เจ้า เอาละ สายต่อไป 8952 เออ อย่านะ เออ เจ้า อย่า อย่าเรียกนะ เจ้า อัน เอาน้ำหื้อย่า 10 แพ็คละ 300 นะ เออ 10 แพ็คเนาะ แม่ย่าเรียบ เจ้า แล้วก็อัน เดี๋ยวท่านี้อย่าโอนไปหื้อ จ้า เจ้า ย่าเรียบ วังสมบัติ บ้านโป่งแสนทองนะ 10 แพ็ค จะโทรอันใด เดี๋ยวยายสมได้ยิน ออกอากาศทำได้ โอ้ ได้ยินอยู่ก้ามเดี๋ยวนี้ สาธุ อ่ะ ฮะ ได้ยินก็ออกอากาศอยู่ สาธุ สาธุ เจ้า เจ้า เอา 10 แพ็คนะ แต่ 300 นะ เจ้าแม่ 300 บาท 10 แพ็ค แม่ย่าเรียบ วังสมบัติ สาธุเน้อแม่เน้อ ศรัทธาญาติโยมทุกท่านทุกคนเนาะ ก็ขอขอบคุณเน้อ ออกรายก๋านไปแล้วโทรมาแหมก็ได้เนาะ ก็เดี๋ยวก็สำหรับเบอร์ เลขตี้บัญชีธนาคาร ถ้าใผ โอ้ จดบ่ตัน มีกำเตื้อเนาะ อยากจะฮอมน้ำ 5363095 491 ฟังอีกรอบนึ่ง 5363095 491 ธนาคารกรุงไทย จื้ออาตมาเนี่ย พระสมชาติเน้อ ศรัทธาญาติโยม โทรไปเป๋นเจ้าภาพร่วมกั๋นได้เนาะ เอาละ เวลาหมด หมดเวลานำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีแก่ศรัทธาทุกท่านทุกคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เหนือสุดสยามเมืองงามเจียงฮาย ดินแดนแม่สาย น้ำไหลท่วมล้น พายุไต้ฝุ่นยางิเก๊าต้น ปางน้ำล้นท่วมเมืองแม่สาย น้ำฮวกไหลล้นเอ่อปางสอง พนังล้นออกวุ่นวาย นายเจ้าแม่นาย ตึงหญิงตึงจาย หนี ต๋ายย้ายออก เมื่อวันตี้ 10 มาเดือนกันยายน ไหลเหเววนน้ำล้นตลอด ท่วมตึงฝั่งไทย พม่าเมืองนอก เหลวไปเหลวบอด ขึ้นมาเลยเลย จ๋นแล้งกระแสน้ำปัดน้ำมันก็มาแฮง เป๋วน้ำสีแดงแยงห่อท่วมไขว่ ห้องย้ายขนของน้ำนองบ่ตัน บ่นึกบ่ฝันมันจะเป๋นแบบนี้ หนีขึ้นตี้สูงก็ยังท่วมเต็มตี้ น้ำฮวกปี๋นี้มันยังมาหลาย หลังอยู่บ้านจั๊นเดียว ขะใจ๋ลูกแต๋วหนีอันตราย ตี้จดเบอร์ตะกี้นะแม่เนาะ เจ้าแม่นายท่วมขึ้นมาแล้วไว บ่ได้หยังสักอย่าง เจ้าแม่ หลังกะติดอยู่บนจั๊นสอง ถูกต้อง น้ำมันก็นองโตยขึ้นบ่ห่าง ปอบ้านเกาะทราย เจ้า คนจ๋นปอฮ้าง เจ้า โยมแม่ หลังหวังเอาตั๋วรอด และลงขนาดตี้สูง พระสมชาติ แต้มพรหม มันเปิ้นใจ้จื้อจริงนี่นะ พระสมชาติ แต้มพรหม แล้วก็อัน เมืองแดงผามควาย จ้ะ แต้มพรหม แม่นามสกุลแต้มพรหม แต้ม เออ หมดไป ตั้งสายลำจอยกาดขายของหั้น เกือบปอบ่หันหลังคาแล้วนา กั๋วด่านกั้นเขตชายแดน น้ำไหลมาแฮงท่วมด่านขึ้นมานา เจ้าแม่นา สายน้ำนาวาล้นมาออกฝั่ง ท่วมขึ้นถนนพหลโยธิน ตี้เป๋นแผ่นดิน บ่าเดี่ยวน้ำมาตั้ง ก๋ายเป๋นน้ำนองเหมือนคลองแม่น้ำ รถลาหมดหวังจะเตียวขับแล่น บนตางทางราชก๋านต้องเอาเฮือลอยลำ เพื่อจ้วยประสานคนติดนาค้างอยู่ ปี้น้องแม่สายบางรายนั้นกา นั่งห่อน้ำมาลวดน้ำต๋าย้อย เข้าของเสียหายหลายปันหลายร้อย ลางพ่องรถลอย บ่ฮู้ไปไหน ต้องนั่งผ่อของไหลลง กับสายน้ำวนตี้มันปาไป นาย เจ้าแม่นาย ระทมหัวใจ๋ตางในลำเจ้น แต่จ้างมันเต๊อะ เข้าของเสียไป จีวิตบ่ต๋าย หัวใจ๋ก็ยังเต้น ก้อยสร้างแหมใหม่ เมื่อน้ำมาวายเว้น เถิงแม้ลำเข็ญ มันก็ต้องสู้ต่อ กั๋นไป แม่สาย